నమస్తే వెల్కమ్ టు ఆహార వీధిలో ప్రతి వారంలానే ఈ వారం కూడా మిమ్మల్ని అందరినీ ఫుల్గా ఎంటర్టైన్ చేయడానికి మీ ముందుకు వచ్చేసింది మన ఆహార వీధిలో. ఏంటి ఫుల్ నైట్ ఎఫెక్ట్ వచ్చేసింది అశ్విన్ అని చెప్పేసి అనుకుంటున్నారు కదా. యాస్, ఎందుకంటే ఈరోజు మనం ఇప్పటి వరకు ఆహార వీధిలో అన్ని ప్లేసెస్కి తిరిగేసామండి, అన్ని రకాల ఫుడ్ని మనం టేస్ట్ చేసేసాము. బట్ ఈరోజు మనం వెళ్ళబోతున్నాము ఒక మంచి రెస్టారెంట్కి. సో అదేంటో రివీల్ చేసామంటారా? Yes, Radisson Blue Plaza 5-star hotel. So, ఇంకెందుకు ఆలస్యం? అంబియన్స్ ఫుడ్ చాలా బాగుంటుందంట. దట్ ఈరోజు ఇక్కడే టర్కిష్ ఫుడ్ ఫెస్టివల్ జరుగుతుంది. మరి ఏమాత్రం ఆలస్యం చేయకుండా లోపలికి వెళ్ళిపోదాము. మరి వెళ్లే ముందు ఇంకొకసారి అడ్రస్ చెప్పేస్తానండి. Radisson Blue Plaza 5-star hotel. ఇది వచ్చేసి మనకి రోడ్ నెంబర్ 6 బంజారా హిల్స్ హైదరాబాద్ లో ఉంది. సో ఇంకెందుకు ఆలస్యం, లోపలికి వెళ్ళిపోదాం. నన్ను ఫాలో అయిపోండి. వచ్చేసాం మనం రాడిసన్ బ్లూ ప్లాజాలోకి. ఇంకెందుకు ఆలస్యం, వెళ్ళిపోదాం లోపలికి, రండి. ఫస్ట్ ద బ్లూ కెఫే లాంజ్ ఉంది, అలాగే ఇంకొక హోటల్ కూడా ఉంది, అదే మనకి రూబీ బెసిల్. అండ్ ఇక్కడ మనకి టర్కిష్ ఫుడ్ ఫెస్టివల్ కూడా జరుగుతుంది అనమాట. అంటే టర్కిష్ నుంచి, ఇస్తాన్బుల్ నుంచి చెఫ్ వచ్చి ఇక్కడ కండక్ట్ చేస్తున్నారు. సో చూసారు కదా, అంబియన్స్ చాలా చాలా బాగుంది అనమాట. మొత్తం తిరిగి చూసేద్దాం. అండ్ ద మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటంటే మనకి సెకండ్ ఫ్లోర్లో స్విమ్మింగ్ పూల్ ఉంది, జిమ్ ఉంది, స్పా ఉంది, వాట్ నాట్ అన్నీ ఉన్నాయన్నమాట. ఇంకెందుకు కలిసం, ఈరోజు అయితే మీకు నాకు పండగే, అన్నీ తిరిగి చూసేద్దాం. అలాగే ఫుడ్ గురించి కూడా మొత్తం తెలుసుకుందాం, ఓకేనా? ఇంకెందుకు కలిసం, రండి చూసేద్దాం. చూసారు కదా, అంబియన్స్ అయితే ఒక రేంజ్ లో ఉంది. 5-star అంటే 5-star రేంజ్ లోనే ఉంది అనమాట. సో మీరైతే బాగా ఎంజాయ్ చేస్తారు అనుకుంటున్నాను. నేనైతే ఫుల్ గా ఎంజాయ్ చేస్తానండి. మరి ఇంకెందుకు ఆలస్యం, మన మెయిన్ కోర్స్ ఏంటి? ఫుడ్. మరి ఫుడ్ గురించి ఎక్స్ప్లెయిన్ చేయడానికి మన రాడిసన్ బ్లూ ఎగ్జిక్యూటివ్ చెఫ్ సుదర్శన్ సింగ్ రెడీగా ఉన్నారు. సో ఆయనతో మాట్లాడి మెను గురించి తెలుసుకుందాం. ఫాలో మీ. Hello. Hello. Are you Sudarshan ji? Yes, right? Yes, yes, I am. Hi, how are you? I'm good. So our TV viewers want to know more about our menu. The Blue Cafe Lounge, will you please explain? Okay, the cafe lounge itself is explanatory. That's a place where you can sit and enjoy the meal or the, you know, small tidbits which we served here. Okay. We have a nice, you know, the variety of cappuccino and coffee here, which include a lot of cappuccino, American shots and espresso. People love to have a lot of cappuccino and okay. they enjoy while sitting here. Yes. Okay. Exactly. So will you please explain what items we get here? Look at, in terms of if you are looking for that lounge, we have as I told you about the variety of coffee here, we have a lot of variety of cake, pastries, and then the morning bakery itself. Morning bakery. Yeah, morning bakery includes a lot of chocolate donuts, lot of pastries, lot of dry cake and, you know, Danish pastries and all that. So
people, the one combo I can say, you can come and enjoy the morning bakery, include a variety of cake. At what time it starts? It starts morning at 11 o'clock. Morning 11 o'clock, yeah. Okay. And then it goes till, you know, 8 o'clock. So there's a whole day we have, and people come and sit, they chit chat. They enjoy here. They enjoy, they relax. And that's how the view works in our lounge. So, okay. So you can say, I can say that in a short, the variety of pastries, variety of cake, and coffees. Excellent hot coffees we serve. Okay. Yeah. So chusaru kadandi, lot of varieties anamata, okati kaadu rendu kaadu chaala varieties unnai, cakes lo pastries ani maniki desserts ani and coffees baaga like chestarante ikkada, and morning maniki breakfast time 11 o'clock nunchi start avutundani, 11 nunchi maniki till 8 o'clock varaku ala continue avutundannamata. Ikkadaku vachi ee place lo kurchuni enjoy chestarante andaru baaga, taste anta baaguntundi, place kuda chaala chaala baagundi. So other than this, what another restaurant we have right here? We have another left side, we have a restaurant called Holy Basil. Holy Basil. Holy Basil, yes. Okay. Yeah. Holy Basil is basically, we have a Chinese restaurant. We serve variety of Chinese food here, and we serve definitely the Japanese food also here. Japanese and Chinese food we serve here. Okay. And Holy Basil basically stands for the good Chinese food. Okay. And definitely we serve the Japanese food too. Where can't we go there? Yeah, please, why not? Yeah. Okay, chusaru kadandi, the Blue Cafe launch kaakunda manaki ikkada inkokati kuda unde, Holy Basil ani cheppesi. So akkada manaki Chinese baaga dorukutundanta. So akkadiki velli akkada ambience chusestu menu gurinchi telusukundam. Okayna, shall we go there? Please. Yeah. Okay, we entered into a Holy Basil. Yeah. Okay, Holy Basil lo kochesamandi. Enter the dragon on matika Chinese Japanese cuisines manaku available ga untayanta. So lopaliki velli akkada ambiance alage menu gurinchi kuda telusukundam. Shall we move? Please. Okay, Holy Basil lo enter ayipoyam. Mari ikkada menu gurinchi adigi telusukundamu. So what we get here, sir? You get here a lot of variety of Chinese food, as we already talk about it, and Japanese food. You said that you will introduce your chef, yeah, right? I like to introduce my chef who take care for the restaurant basically. Mm-hmm. And Chef Mahinder is the CDC here, Chef de Cuisine. Okay. So he's taking care for the entire restaurant. Namaste. Please come here. Okay, so, Mahinder, is there any signature dish here? Yes, we have signature dish named as Peking duck, which we are serving exclusively in our restaurant, and hot pot, which we are serving even we are the only restaurant in Hyderabad who serves the hot pot. Yes. Okay. So ikkada maniki hot pot ani available ga untundanti. Hyderabad lo maniki ee place lone maniki dorukutundante. So atinalante matram mana Radisson blue ko cheyalsinde. So other than that, what items we got here? We have sushi as well. Sushi and Chinese. Sushi. Yeah, sushi is Japanese. Japanese, okay. It's a special a dish generally goes with the rice, sticky rice along with the seafood. Okay. And we have a live dim sum as well, as you can see the dim sum. Dim sum. Which are steamed and nicely prepared by our chefs. Yes. Okay. So chustunnaru kada ippudu aa equipment vachesi maniki dim sum anamata, ante dantlo maniki dim sums cook chestaru. So ante live anamata, maniki ekkada Hyderabad lo ekkada ala dorakadu. So avu tinalante matram ikkadiki raavalsinde, live dish ani cheppachu. Thank you so much. Thank you. ఓకే చూస్తారు కదండి, మరి అంబియన్సే కాదు ఫుడ్ అయితే అదిరిపోయింది, చాలా చాలా బాగుంది. నాకైతే ఎప్పుడెప్పుడు టేస్ట్ చేయాలని చాలా ఎగర్గా వెయిట్ చేస్తున్నాను. సో ఇదే కాదు, మనకి ఇంకొక లాంచ్ కూడా ఉంది, అక్కడ మోక్టైల్స్, కాక్టైల్స్ అలాగే జ్యూసెస్ అన్ని అవైలబుల్గా ఉంటాయంట. సో అక్కడికో వెళ్ళిపోయి అది కూడా తిరిగి చూసేద్దాం. ఓకేనా, రెండు వెళ్దాం. మనం వచ్చేసాము రాడిషన్ బ్లూల పార్ట్ 41కి. మరి ఇక్కడ మేనేజర్ పర్వీన్ గారు ఉన్నారు, ఆయనతో మాట్లాడదాము. హలో, నమస్తే, వెల్కమ్ టు బార్ 41. థ్యాంక్ యూ సో మచ్. సో విల్ యూ ప్లీజ్ ఎక్స్ప్లెయిన్ వాట్ వి గెట్ హియర్? ఫస్ట్ ఆఫ్ ఆల్, ఐ వుడ్ లైక్ టు వెల్కమ్ యూ ఆల్ టు ద బార్ 41. సో బార్ 41 ఇస్ వన్ ఆఫ్ ద హ్యాపెనింగ్ ప్లేస్ అంజారా హిల్స్, అండ్ వెరీ ఫ్యూ ప్లేసెస్ వేర్ జనరలీ క్రౌడ్ కమ్స్ టు రిలాక్స్.
and to enjoy themselves here. So there is very unique which we are doing something at Bar 41. What's that? That's siphon. Siphon? Yes, siphon. Okay. So siphon is a process which is being used widely outside India, but this is very first time we are using it in India. So what basically siphon does is, the apparatus which is in front of you is a siphon apparatus. So any of the drinks which you want to make and infuse certain ingredients, like there is lemongrass, then we have cardamom, then we have star anise seed, then we have cloves, and same any of the fruit ingredients, like we can use orange, we can use lemon, we can use any of the fruit, and that can be infused into any of the things. So you make certain drinks which will have a different flavor altogether. Okay. So the drinks which you will have it here, it's hot. It can be served hot as well as cold. So that will have a flavor which is natural and will be infused directly to it through a process of vacuum. If you see, we have juices and other stuff here. Yeah, so there yes. is a light down. So we light it with fire. Then it goes up, get itself infused with that. All flavors. Yes, all the flavors. Then it comes down. Okay. And that can be served directly to you from there. At the moment, there's nobody else doing this in the Hyderabad. So we feel proud to be the very first bar who is just started it and just brought siphon to India. Wow, చూసారు కదండి సిఫోన్ అంటే మనకి హైదరాబాద్ లోనే ఇంకెక్కడ మనకి ఇది చూడమన్నమాట మన రాడిష్ బ్లూలోనే మనం ఇది చూస్తాము సో చూస్తున్నారు కదా ఆ మెషిన్ చాలా డిఫరెంట్గా ఉంది సో మొత్తం అన్ని ఇంగ్రీడియంట్స్ దాంట్లో మనకి ఫ్రేమ్ వచ్చి ఆ ఫ్లవర్స్ అన్నీ మిక్స్ అవుతాయి అన్నమాట హాట్గా సర్వ్ చేయొచ్చు అట్ ది సేమ్ టైమ్ కూల్గా కూడా మనం సర్వ్ చేసుకోవచ్చు అంట థ్యాంక్ యూ సో మచ్ Yes, finally, వచ్చేసాం ఇప్పటి నుంచో వెయిట్ చేస్తున్నాం కదా మన సెగ్మెంట్ కోసం యాప్ మన టేస్టింగ్ సెగ్మెంట్లోకి వచ్చేసాము చెప్పాను కదా ఇక్కడ టర్కిష్ ఫుడ్ ఫెస్టివల్ జరుగుతుందండి మరి ఇంకెందుకు కలిసి వెళ్ళిపోదాము ఇంకొకసారి అడ్రస్ చెప్పేస్తాను రాడిసన్ బ్లూ ప్లాజా ఇది వచ్చేసి మనకి రోడ్ నెంబర్ 6 బంజారా హిల్స్ హైదరాబాద్లో ఉంది ఇంకెందుకు కలిసి ఇక్కడ వరకు వచ్చి వెయిటింగ్ నో మో వెయిటింగ్ కదా సో లోపలికి వెళ్ళిపోదాం ఫుడ్ అంతా టేస్ట్ చేసేద్దాం రండి మన ఆహార వేదిలో సంథింగ్ స్పెషల్ అనమాట నేనైతే చాలా ఎక్సైటెడ్గా వెయిట్ చేస్తున్నాను ఏంటో తెలుసా ఇప్పుడు వరకు మన ఇండియన్ చెఫ్స్ పైన మనం మేకింగ్ అనేది చేర్పించుకున్నాము కానీ ఈరోజు ఇక్కడ మనకి టర్కిష్ నుంచి వచ్చారండి ఇస్తాన్బుల్ నుంచి ఒక మంచి చెఫ్ మరి ఆయన చేసి చూపిస్తారంట సో వేరే కంట్రీ చెఫ్ అంటే మరి ఏం వెరైటీ చేస్తారో ఏంటో తెలుసుకోవాలని ఉంది కదా సో మీకన్నా ఎక్కువగా నాతో చాలా ఎక్సైటెడ్గా ఉందన్నమాట సో ఆయన అడిగి తెలుసుకుందాం యెస్ హియర్ ఇస్ అవర్ చెఫ్ హై వాట్స్ యువర్ నేమ్ My name is Osman Shaw. Osman Shaw, okay. So you are from? I'm from Turkey. You're from Turkey? Yes. Okay, so what are you going to prepare now? What making you are going to do now? We came from Turkey to show the Hyderabad people some our tastes. And today we are going to make one of our traditional dish. We call sarma roll. And Sarma roll. Okay. We made with the vine leaf. Wine leaf. What ingredients? Will you please explain? Okay. First, that wine leaf is kept from the garden from the summer and they put in the hot salty water. And then you should wash that one and open like this. Then fill it with the rice and pepper. Turkish spice we call tomato paste, pepper paste. And some other spice you have in your life. Okay. That can be a veg or non-veg. If you make a non-veg, you should put some qeema, lamb qeema as well. This is veg, right? This is veg now. And first you feel like this. And then you have to roll that. You roll that and you start with that place and roll it. And roll it. Then you make a lot of that and you cook with olive oil and lemon. In a steam.
In a steam, in okay. So olive oil, lemon steam lo manam cook chesukovalantundi. Ikkada traditional dish ante Hyderabad traditional dish ante Turkish nunchi vachi kuda ikkada traditional dish chestunnaru. So wine leaf lone konni ingredients unnai. So ingredients ante manaki tomato paste alage manaki ginger garlic inka konni items ani add chesaru. Rice idi manam fill chesukoni. Idi veg andi. Non veg aithe ganaka vere creams avi add chestaranta. So next process ento chuddam. Idaithe steam tho cook cheyalanta. So what's the next process? Next process we are going to steam it and then serve it. Okay, fine. Okay, now let's start do it. Okay, prepare aipoyindi. It's ready, right? Yes. Okay, so ready aipoyindandi. Em ledhu, manam already prepare chesukunnam kada. Veetini manam steam chesi cook chesukunnam anamata. So ivi serve chesukovali with some sauce. What is that sauce? Yeah. This is tomato and red chili paste. First we do like this. Okay. Tomato and red chili paste tho manam serving chesukuntunnam anamata. So some garlic yogurt with the dry mint. Okay. We do that one. Garlic yogurt with dry mint. రెడీ అయిపోయింది. చూసారు కదా, టక్క టక్క అలా చేసి చూపించేశారు మన టర్కిష్ చెఫ్ అన్నమాట. సో చాలా స్పెషల్ డిష్ చేశారు ఈరోజు. సో ఇప్పటివరకు నేను ఎప్పుడు చూడలేదు, టేస్ట్ చేయలేదు కూడా. సో టేస్ట్ చేద్దాం ఎలా ఉందో. వావ్, సూపర్. పైన మనకి లెమన్ కూడా యాడ్ చేశారు కదా, ఆ ఫ్లేవర్ బాగా తెలుస్తుంది. అండ్ యోగర్ట్, టొమాటో అండ్ చిల్లీ సాస్ ఇవన్నీ బాగా తెలుస్తున్నాయి అనమాట. అండ్ లీఫ్ కూడా చాలా బాగుంది. ఆ ఫ్లేవర్ అనేది ఎక్కడా పోలేదు. స్టీమ్ చేస్తారు కదా, మనకు ఒకవేళ ఆయిల్లో కుక్ చేసి ఉంటే కనుక వేరే రకంగా ఉండేదేమో. స్టీమ్ చేయడం వల్ల ఆ వైన్ లీఫ్ అనేది అలాగే ఉందన్నమాట టేస్ట్. టేస్ట్ అయితే అద్దరిపోయింది. సూపర్. థ్యాంక్ యూ సో మచ్. మరి ఒక్కదాంతోనే సరిపెట్టుకోలేం కదా, మన మేకింగ్ అయితే ఫినిష్ అయిపోయింది. ఇంకెందుకు ఆలస్యం, మన అసలు థీమ్లోకి వెళ్ళిపోదాం. మీ నా ఫేవరెట్ సెగ్మెంట్, మన టేస్టింగ్ సెగ్మెంట్లోకి ఎంటర్ అయిపోదాం. ఇక్కడ టర్కిష్ ఫుడ్ ఫెస్టివల్ జరుగుతుందని చెప్పాను కదా, సో స్టార్టింగ్ నుంచి నేను దానికోసమే వెయిట్ చేస్తున్నాను. ఏమాత్రం ఆలస్యం చేయకుండా వెళ్ళిపోదాం. వచ్చేసాం మీ నా ఫేవరెట్ సెగ్మెంట్లోకి, మన టేస్టింగ్ సెగ్మెంట్. ఇంకెందుకు ఆలస్యం, టర్కిష్ ఫుడ్ ఫస్ట్ టైం నేను టేస్ట్ చేయబోతున్నానండి. చాలా ఈగర్గా వెయిట్ చేస్తున్నాను చాలాసేపటి నుంచి. ఇంకేమాత్రం ఆలస్యం చేయకుండా స్టార్ట్ చేసేద్దాము. సో ఫస్ట్ అయితే చాలా అట్రాక్టివ్గా కనిపిస్తుంది, అందుకే ఫస్ట్ తీసుకున్నాను. యాస్, ఇది రోస్టెడ్ ల్యాంబ్. సో మన ఫస్ట్ ఇస్ రోస్టెడ్ ల్యాంబ్. ఇంకెందుకు ఆలస్యం, టేస్ట్ చేసేద్దాం. ఫస్ట్ టైం తింటున్నాను, ఎలా ఉంటుంది అనుకున్నాను అనమాట. కానీ టేస్ట్ అయితే బాగుంది, చాలా చాలా బాగుంది అనమాట. సో టర్కిష్ లవర్స్ బెస్ట్ ప్లేస్ అనమాట. ఫుడ్ ఫెస్టివల్ జరుగుతుంది ఇక్కడ మన రాడిషన్ బ్యూరో. హ్యాపీగా ఇక్కడికి వచ్చేసేయండి, లాగించేసేయండి. ఫస్ట్ డిష్ అదిరిపోయింది. టర్కీ వెళ్తానో లేదో తెలియదు, కానీ టర్కిష్ ఫుడ్ అయితే నేను టేస్ట్ చేస్తాను. సూపర్గా ఉంది. మీరు కూడా టర్కిష్ ఫుడ్ టేస్ట్ చేయాలనుకుంటే వచ్చేసేయండి మన రాడిషన్ బ్లూ ప్లాజా. ఇక్కడ ఫుడ్ ఫెస్టివల్ జరుగుతుంది, డోంట్ మిస్. సో నెక్స్ట్ నా ఫేవరెట్ స్వీట్స్లోకి వచ్చేసాము. నాకు ఇష్టం అండి స్వీట్స్, అందుకే ఫస్ట్ ఇవి తీసుకున్నాను. సో అది అయిపోగానే మన రోస్టెడ్ ల్యాంబ్ తినగానే నాకు స్వీట్ తినాలనిపించింది అనమాట. సో తినేద్దాం. ఇక్కడ మనకి 3 వెరైటీస్ పెట్టారు. ఫస్ట్ వచ్చేసి కునిఫీ చీజ్ పేస్ట్రీ అంట. సో టేస్ట్ చేద్దాం. కోకోనట్ ఫ్లేవర్ తెలుస్తుంది ఇంట్లోనూ, అండ్ సెమోలిన్ యాడ్ చేశారు. ఆ రెండు అయితే బాగా తెలుస్తున్నాయి. అండ్ చీజ్ కూడా బాగా యాడ్ చేస్తారండి, అవి బాగా తెలుస్తున్నాయి అనమాట. ఇంకా స్వీట్లో చీజ్ ఏంటి అనుకుంటున్నారు కదా, సో ఎలా ఉంటుందో అనుకున్నాను, అదిరిపోయింది. సో టర్కిష్ ఫుడ్లో స్వీట్ కూడా ఇంత బాగుంటుందా. సో నెక్స్ట్ బక్లావా, ఏదో శాండ్విచ్ లాగా ఉంది ఇది. యస్, డ్రై ఫ్రూట్స్ ఉన్నాయండి, రోస్టెడ్ డ్రై ఫ్రూట్స్. సో టేస్ట్ చేద్దాం ఎలా ఉందా. ఆల్మండ్స్, కాజు, పిస్తా 3 యాడ్ చేశారు. వా, బాగుంది. వా, చూసారు కదా ఎంత క్యూట్గా ఉందో కదా ఇది. చిన్నపిల్లలు హెయిర్ బ్యాండ్స్ పెట్టుకుంటారు కదా,
చాలా ఉంది కదా ఇది, సూపర్గా ఉంది, చాలా క్యూట్గా ఉంది. చాక్లెట్ ట్రఫుల్ మౌస్ ఇన్ చాక్లెట్ అంట, చాక్లెట్ కప్, ఇదిగో కప్ చాక్లెట్ ట్రఫుల్. బా, ఎవరన్నా పిల్లలు చూస్తే మాత్రం అస్సలు వదిలిపెట్టలేదు. ఇది కాదు కప్ తిందా, మౌస్ ఇన్ చాక్లెట్ కప్. డార్క్ చాక్లెట్ అన్నమాట, చాలా చాలా టేస్టీగా ఉంది. చూస్తుంటేనే నోరూరిపోతుంది కదా, మరి ఏమాత్రం ఆలస్యం చేయకుండా మీరు ఇక్కడికి వచ్చేసి లాగించండి. చాలా బాగుంది ఇది కూడా, బాలిక్ ఇజ్రా అంట. సో టర్కిష్ కదా, నేమ్స్ కూడా డిఫరెంట్గానే ఉన్నాయి. గ్రిల్డ్ ఫిష్ విత్ మెడిటేరియన్ స్టీమ్డ్ వెజిటేబుల్స్. ఫిష్ వచ్చేసి మనకి గ్రిల్ చేశారండి. గ్రిల్ చేసిన ఫిష్ అండ్ స్టీమ్డ్ వెజిటేబుల్స్. మన వెజిటేబుల్స్ వచ్చేసి క్యాప్సికమ్, క్యారెట్ అలాగే గోబీ మూడు ఉన్నాయి. సలాడ్తో పాటు మనకి సర్వ్ చేశారు, సూపర్గా ఉందన్నమాట. ఫిష్ గ్రిల్ చేశారు, అట్ ది సేమ్ టైం మనకి వెజిటేబుల్స్ కూడా స్టీమ్ చేశారు కాబట్టి ఆ ఫ్లేవర్స్ అన్ని బాగా తెలుస్తాయి అన్నమాట. సో కమ్మెండ్గా తింటే సూపర్గా ఉంది. పాట్లిక్ అండ్ కేసక్ అంట, మేడ్ విత్ వీట్ రోస్టెడ్ ఎగ్ ప్లాంట్ చీజ్ అండ్ ఫ్రెష్ హెర్బ్స్. సో ఇంత చిన్న ప్లేట్లో అన్నీ ఉన్నాయి ఐటమ్స్, షాక్ అవుతున్నారు కదా, నేను అలాగే షాక్ అవుతున్నాను. సో చూద్దాం, మేడ్ విత్ వీట్ అంట. సో చాలా హెల్త్కి అయితే చాలా చాలా మంచిది. బీట్రూట్ అనుకుంటాం, మంచి టాంగీ ఫ్లేవర్లో ఉందన్నమాట. టొమాటో, పుదీనా అండ్ మనకి ఇక్కడ యోగర్ట్ కూడా ఉంది. సో అన్నీ మిక్స్ చేసుకుంటుంటే చాలా బాగుందన్నమాట. పాట్లిక్ అండ్ కేసక్ సూపర్గా ఉంది. సో మీరు కూడా ట్రై చేయండి. డంప్లింగ్స్ స్టఫ్డ్ విత్ వెజిటేబుల్స్, వాల్నట్స్ అండ్ కుక్డ్ విత్ టొమాటో సాస్. సో మనకి ఎలా కుక్ చేశారో ఏంటో అవి కూడా మనకి చెప్పేస్తున్నారండి, ఇక్కడే ఉన్నాయన్నమాట. సో మనకి ఏం తినాలనుకుంటే అన్నీ ఇక్కడే ఉన్నాయి, చూసుకుని తినొచ్చు అన్నమాట. మంచి మంచి ఐటమ్స్ అన్నీ అవైలబుల్గా ఉంటాయండి మనకి ఫుడ్ ఫెస్టివల్ జరుగుతున్నప్పుడు. అటువంటి టైంలో అన్నీ కూడా టేస్ట్ చేసేయండి, ఏం మిస్ అవ్వద్దు. సో సలాడ్ తినేద్దాము, మెడిటేరియన్ చికెన్ సలాడ్. రేటింగ్ అదిరిపోయింది చూడండి, వావ్. లెమన్స్తో, లెట్యూస్తో సూపర్గా గార్నిషింగ్ చేశారు. వెజిటేబుల్ సలాడ్, దీంట్లో చికెన్ కూడా యాడ్ చేశారు. మెడిటేరియన్ చికెన్ సలాడ్ అన్నమాట, చికెన్ సలాడ్ విత్ ఆల్ వెజిటేబుల్స్ అన్నమాట. మనకి లెట్యూస్, టొమాటోస్, మొత్తం ఆనియన్స్, లెమన్, వాట్ నాట్, స్ప్రింగ్ ఆనియన్స్ అన్నీ ఉన్నాయి దీంట్లోని. బాగుంది, సలాడ్ టేస్ట్ కూడా బాగుంది. సో చూసారు కదండి, టర్కిష్ ఫుడ్ ఫెస్టివల్ జరుగుతుంది మన రాడిషన్ బ్లూ ప్లాజాలోని, రోడ్ నెంబర్ 6, బంజారా హిల్స్ హైదరాబాద్. తప్పకుండా వచ్చేసేయండి, అస్సలు మిస్ అవ్వద్దు. ఫుడ్ అయితే చాలా చాలా బాగుంది, దట్ టు టర్కిష్ ఫుడ్ టేస్ట్ చేయాలంటే మాత్రం అస్సలు మిస్ అవ్వద్దు ఎవరు కూడా. ఇదండి ఇవాళ మన ఆహార వీధిలో. చూసి బాగా ఎంజాయ్ చేస్తారు కదా, నేనైతే ఫుల్గా ఎంజాయ్ చేసేసాను. మన రాడిసన్ బ్లూ ప్లాజా 5-star రెస్టారెంట్ సూపర్గా ఉంది, అంబియన్స్ కానీ ఫుడ్ కానీ అదిరిపోయింది అనమాట. ఇక్కడ టర్కిష్ ఫుడ్ ఫెస్టివల్ జరుగుతుంది, అందరూ కూడా అస్సలు మిస్ అవ్వకుండా వచ్చేసండి. ఇంకొకసారి అడ్రస్ చెప్పేస్తున్నాను, రోడ్ నెంబర్ 6, బంజారా హిల్స్ హైదరాబాద్. సో నెక్స్ట్ వీక్ ఇంకొక మంచి రెస్టారెంట్తో మంచి ఫుడ్తో మీ ముందుంటాను. అంటిల్ దెన్ దిస్ ఇస్ అశ్విని సైనింగ్ ఆఫ్, బై.